เกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยพระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์สามเณร ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขออรุณสวัสดิ์ แสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อตวย อาตมาภาพ ขอความผาสุก ความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชน ศรัทธาสาธุชนผู้ฟังคลื่นสีขาวเพื่อชาวประชาทุกท่าน ปิ๊กมาแล้ว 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 หลังจากตี้หายไป 1 เดือนเต๋มๆ หายไปจากหน้าปัดวิทยุของญาติโยม หายไปหลายอาทิตย์ หายไปเพราะเหตุใด กำเดียวก้อยว่ากั๋นเนาะ บัดนี้ก็มาปะศรัทธาญาติโยม เหมือนเช่นเกยในรายการ สัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งจะมาปะกั๋นเป๋นประจ๋ำกู้วันอาทิตย์ ตั้งแต่เวลาตี 3 เถิงเวลาตี 4 เกิ่ง โดยประมาณ วันนี้ก็มาพบปะกับต๋นตั๋วเก๊ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ฮับผิดชอบดำเนินรายการตั้งแต่เวลานี้ จ๋นเถิงเวลาตี 4 เกิ่ง เหตุตี้หายไป ก็เพราะว่าอาตมาบ่สบาย เจอไข้หวัด เจออะหยังรุมเร้า ศรัทธาญาติโยม เจอไข้หวัดรุมเร้าอย่างแฮง ตั้งแต่ปลายเดือนมกรา แล้วบ่ว่าเฮาจะจัดรายการก็ตึงบ่ลุก แล้วก็มันประจวบกับ เปิ้นก็ซ้ำพักรายการอาตมาไปโดยอัตโนมัติ นะ มันมีสองประก๋าน โดนพักงาน และอาตมาบ่สบาย มันมากำกวมกั๋นปอดี ก็เลยพลาดโอกาส บ่ได้ปะกั๋นเป๋นเวลา 1 เดือน เพราะมันมีสองประก๋าน วันนี้ก็เริ่มปิ๊กมาปะศรัทธาญาติโยม เหมือนเช่นเกยละเน่อ ต่อไปนี้ถ้าว่าบ่ติดงาน บ่ติดธุระ ก็คงจะได้ปะกั๋นเป๋นประจ๋ำอย่างอี้ ตี้โทรหาอาตมากั๋นจ้าละวัน บางพ่องก็เป๋นไห้ บางพ่องก็ถามว่าบ่ได้จัดละกาอาจ๋ารย์ ซึ่งอาตมาเองก็หื้อคำตอบญาติโยมบ่ได้ บางคนก็ถามว่าจะเข้ารายก๋านแหมเมื่อใดต้านอาจ๋ารย์ ก็อาตมาก็ไม่รู้ อาตมาก็ไม่รู้ว่าจะได้เข้าก่อ ถ้ามันได้เข้าก็เป๋นบุญหูของญาติโยม มันบ่ได้เข้าก็แล้วไป ถ้ามันได้เข้าก็เป๋นบุญหูของญาติโยมตี้ได้ฟังเสียงอาตมาแถม รายก๋านนี้ก็จะออกอากาศพร้อมกั๋นหลายสถานี เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ คลื่น 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ และก็ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแดนดินถิ่นล้านนา ของคุณโยมรุจิสมบัติ เงาคำ อำเภอสันป่าตอง สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุนิกนิวเรดิโอ ของห้างหุ้นส่วนจำกัดอนุสรณ์ ตั้งอยู่บ้านจ๋ง ตำบลทุ่งกว๋าว อำเภอเมือง จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่นของจังหวัดลำปาง สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบุญญาวาส จังหวัดลำปาง สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน โดยป้อครูเสน่ห์ จินาจันทร์ และสถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง ขออนุโมทนาบุญกับทุกๆ สถานี ตี้เปิ้นได้ลิงก์สัญญาณรายก๋านนี้ เข้าสู่วิทยุของศรัทธาญาติโยม แล้วศรัทธาญาติโยมก็มีโอกาสตี้ได้ฟังวิทยุ และผู้ตี้ฟังตางออนไลน์ ฟังตางไก๋ๆ บ่ว่าจะเป๋นในประเทศและต่างประเทศ อันนี้เป๋นก๋านออนไลน์ ฟังจากออนไลน์วิทยุ โดยเข้ากูเกิล มวลชนคลื่นสีขาว เข้ากูเกิล คลื่นสีขาว www.doilorradio.com www.doilorradio.com หรือว่าจะฟังผ่อตางยูทูบ ฟังตางยูทูบย้อนหลัง ก็เข้ากูเกิลวัดฝายหิน ยูทูบรายก๋านต่างๆ ของวัดฝายหิน 104.50 ก็จะได้ฮับฟังฮับชมรายก๋าน แต่ละสถานี แต่ละรายก๋านของคลื่นสีขาว มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 16 มีนาคม พุทธศักราช 2568 เดือน 6 เหนือ เดือน 4 ใต้ แฮมมานี่ 3 ค่ำ เพราะว่าเป๋นวันอาทิตย์ เวล่ำเวลาก็โว้ย ศรัทธาญาติโยมเหย เวล่ำเวลามันก็บ่ถ้าใผ มันก็หมุนไปต๋ามจักรราศี หมุนไปต๋าม ต๋ามกฎต๋ามเกณฑ์ของมัน หมุนไป กำเดียวก็วัน กำเดียวก็คืน กำเดียวก็คืน กำเดียวก็วัน เจ๊าตอนแลงคืน เจ๊าตอนแลงคืน มันไปของมันอย่างเอี้ย ก่อนตี้จะเข้าสู่รายก๋านต่อไป อาตมาภาพขออนุญาตได้ประกาศข่าวสารงานบุญเหียก่อน แล้วเมื่อประกาศข่าวสารงานบุญแล้ว ก็ก้อยมาเข้าสู่รายก๋านต่อไปว่าจะเอาอะหยังมาออกรายก๋าน เพราะว่า ถือว่าเป๋นรายก๋านใหม่อี้เต๊อะ รายก๋านใหม่ในรอบปี๋ 2568 นี่นะ ถือว่าเป๋นรายก๋านใหม่ของอาตมา ขอเจิญร่วมงานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์ พระธาตุเจดีย์ภพโชคทวีสะหลีสันเหมือง ณ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน อันเป๋นวัดของอาตมาภาพเอง จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น ในระหว่างวันตี้ 31 มีนาคม และ 1 เมษายน 68 นี้ ก็เหลือเวลาแถมเกิ่งเดือนนะเนาะ เหลือนับจากนี้ไปก็เหลือเวลาแถมเกิ่งเดือนแน่ ก็จะเถิงแล้ว ต้านอาจ๋ารย์ยังฟัง ต้านอาจ๋ารย์ยังมาประกาศหมิ่นเหม่ ยังมาประกาศสั้น ก็อาตมาแจ้งไปแล้วว่าอาตมาบ่ได้เข้ารายก๋าน มันก็เลยอลแม่อลพ่อสุมาญาติโยมเต๊อะ มันก็เลยอลแม่อลพ่ออลเวง งานเฮาก็ใก้ แล้วเฮาบ่ได้เข้ารายก๋าน มันก็เลยเป๋นอะหยังตี้สูญสารลูกอุ่นอาน สูญสารลูกอุ่นอาน มันก็เลยอันใดเป๋นอันใด ก็เลยมาใจ๊เวลาตี้เฮาปอมีอยู่ฟั่งประกาศเหีย เจิญจวนคณะศรัทธาญาติโยม ศรัทธาสาธุชน ไปฮ่วม มาฮ่วม มาเอี่ยว มาทำบุญกั๋นเน่อ ศรัทธาญาติโยมจะเอาโฮงทานมาฮ่วมก็ได้ บ่ว่าจะเป๋นกาแฟ โอวัลตินกา อะหยังกา ของหวาน อะหยังต่างๆ ญาติโย โยมอยากจะเอาโฮงตานมาฮ่วมกา ก็แจ้งตี้อาตมา บ่ต้องไปแจ้งตางอื่น บ่ต้องไปฮับตางอื่น ถ้าว่าจะฮับตี้อาตมากำเดียว อาตมาจะแจ้งเบอร์หื้อโยมโทรมาหาอาตมาโดยตรงเนาะ มันจะได้ฮู้กั๋น และอาตมาก็จะประสานงานกับกลุ่มแม่บ้านต่างๆ อาตมาจะประสานงานเอง หรือว่าศรัทธาญาติโยมใค่เป๋นเจ้าภาพสังฆทาน สังฆทานนี้จะมีอยู่สองชุด ชุดใหญ่ ชุดละ 1,000 บาท ชุดใหญ่นะ ชุดใหญ่ชุดละ 1,000 บาท ชุดน้อยชุดละ 300 บาท อันนี้ต๋ามเจตนาญาติโยมเน่อ ถ้าญาติโยมอยากจะฮ่วมกั๋นก็ สองคนเข้าสังกา สามคนเข้าสังกา สี่ห้าคนเข้าสังก็ได้ มีกลุ่มนึ่งเข้าสังก็ได้ ญาติโยมบ่ต้องเอาคนเดียวก็ได้ หรือว่าญาติโยมเจตนาตกจะเอาคนเดียวก็ได้ อันนี้ก็ต๋ามเจตนาญาติโยมนะ สังใหญ่ 1,000 สังน้อย 300 อันนี้สำหรับสังฆทาน ถ้าใผอยากจะทำบุญตวย และก็แถมประก๋านนึ่ง แผ่นทอง หรือว่าญาติโยมจะเป๋นเจ้าภาพแผ่นทอง เปื้อเอาปิด เอาติดแต้นธรรมาสน์ บ่าเดี่ยวนี้ตางวัดอาตมาก็ได้สร้างธรรมาสน์หลวง ธรรมาสน์สูงๆ ธรรมาสน์สมัยเก่า โดยได้ฮับก๋านเอื้อเฟื้อโดยหลวงพ่อเบญจมินทร์ วัดพระธาตุเจ้าสะหลีจอมตอง เปิ้นได้สร้างธรรมาสน์ แล้วเปิ้นจะมาถวายกับอาตมาภาพตางวัดอาตมาภาพในงานปอยหลวง เปิ้นจะถวายวันปอยหลวงปู้นก่อนเน่อ 5 6 7 ธันวาปู้นก่อน ประมาณวันตี้ 6 ธันวาอี้เต๊อะ เปิ้นจะเอามา เปิ้นจะแห่มา วันตี้ 6 ธันวา เปิ้นจะแห่มา ฉะนั้นศรัทธาญาติโยมใผจะฮับเป๋น ใค่ฮ่วมเป๋นเจ้าภาพ อันนี้อาตมาก็ประกาศไปเมื่ออาตมายังจัดรายก๋านอยู่ช่วงตี้แล้วมา ก็ญาติโยมก็ฮับไปหลายช่วงแล้ว ถ้าญาติโยมอยากจะฮ่วมทำบุญกับอาตมาก็โทรแจ้งมา 089 214 0135 089 214 0135 หรือ 083 761 1775 083 761 1775 อันนี้ถ้าญาติโยมอยากจะทำบุญ บ่ว่าจะทำบุญอันใดก็แจ้งความประสงค์ของญาติโยมมาตี้อาตมาภาพเนาะ งานมันใก้มาละ ก็กำหนดก๋านวันตี้ 31 นั้นก็ ต๋อนเจ๊าวันตี้ 31 นั้นก็จะได้ปากั๋นไปแห่ นำเอาน้ำสรง น้ำสรงพระธาตุไปแห่ตี้หัวบ้านสันเหมือง ตี้หัวบ้าน ก็คือร้านเบสเกษตรเซ็นเตอร์เก่าหั้นเน่อ บ้านป้อแดงแม่เกี้ยวตาจอมมูล ร้านเบสเกษตรเซ็นเตอร์เก่า แล้วก็จะแห่มาสู่ตี้วัด แล้วก็ภาคค่ำ ตั้งแต่เวลา 1 ทุ่ม ตั้งแต่เวลา 1 ทุ่มจ๋นเถิง 3 ทุ่ม ก็จะได้สวดมนต์ตั๋น เปิ้นฮ้องว่าสวดมนต์ตั๋น าจะมีก๋านเสกส้อมย้อมยกบวชพระเจ้าในทุกต๋นทุกองค์ พระเจ้าตี้อยู่ในวัดสันเหมืองนี้ จะมีก๋านเสกส้อมย้อมยก มีก๋านบวชพระเจ้า พระเจ้าเก่าพระเจ้าใหม่ จะมีก๋านเสกส้อมย้อมยก มีก๋านบวช โดยมีก๋านเจริญพุทธมนต์ สวดมนต์ตัน ตึงพระธาตุ เฮาก็จะได้มีก๋านเสกส้อมย้อมยก มีก๋านบวช ตึงพระเจ้าพระธาตุหมด จะมีก๋านบวชเนาะ และก็ 3 ทุ่มเป๋นต้นไปก็จะเริ่มเตสน์ธรรมผูกแรก อาจจะเป๋นพุทธาภิเษกหรือว่าปฐมสมโพธิคาถานะ ผูกแรกนี่นะ อาจจะเป๋นปฐมสมโพธิคาถาหรือว่าพุทธาภิเษก แล้วก็ต่อไปก็ทำปารมีปัญจันทร์ จากทำปารมีปัญจันทร์แล้วก็จะเป๋นธรรมจักรกัปปวัตตนสูตร แล้วก็จะมีก๋านสวดเบิกเนิก โดยคณะสงฆ์สามเณรจากวัดพระธาตุสะหลีจอมตอง เปิ้นจะมาสวดเบิก โอ้ สมัยก่อนมันม่วนนะเนาะ สวดเบิกเนี่ยนะ ปะมาลา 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 เนี่ย แม่เผิ้งและแมงปู๋ บินอาภาปู๋เลยกั๋น เออ อาตมาก็ยังได้น้อยอยู่นะ สวดเบิกสมัยก่อน หลวงลุงปัญญา หลวงลุงเณรปัญญา แต่ก่อนเปิ้นเป๋นหัวหน้าวง หัวหน้าทีม แต่เปิ้นได้ล่วงลับดับขันธ์ไป สวดเบิกแล้วก็จะมีก๋านโกนข้าว ขวนข้าวมัทุปายาสโตย โกนข้าวมัทุปายาสโตย แล้วก็จะพักกั๋นประมาณตี 5 ก็จะมีก๋านไขต๋าพระเจ้า เปิ้นเอาว่าเปิดเบิกเนตร หรือว่าไขต๋าพระเจ้า เปิ้นว่าพระเจ้าเป๋นต๋นเป๋นองค์ ในเวลาค่อนรุ่ง เวลาใก้แจ้ง ก็จะเป๋นก๋านเสกส้อมย้อมยกในวันตี้ 31 บวกเข้าไป บ่ายเข้าไปวันตี้ 1 ประมาณตี 5 ก็เรียบร้อย พระเจ้า พระพุทธรูปพระเจ้าเฮาก็เป๋นต๋นเป๋นองค์เรียบร้อย วันตี้ 1 วันตี้ 1 ก็ฉันเจ๊าแล้ว ก็จะได้มีก๋านสืบโหราจาต๋า หัววัดหัววาต่างๆ ก็จะได้นำเครื่องไทยทานมาฮ่วมทำบุญตลอดทั้งวัน แล้วก็ฮ่วมกั๋นสรงน้ำตลอดทั้งวัน แล้วก็มีซอหื้อผ่อหื้อฟังตวยเน่อ มีซอหื้อผ่อหื้อฟังตวย ซอของใผครับ โดยซอของปี้อ้ายจันติ๊บกับปี้ผ่องพันธ์ จอมตองเนาะ อันนี้ฮู้สึกว่าจะมีสองกู้นะ เฮาก็บ่ค่อยชำนาญเต้าใด แต่ว่าภาคก๋างคืนก็จะเป๋นรำวงชูเมเกอร์ รำวงของละอ่อนเขา เมื่อคืน ภาคก๋างคืนวันตี้ 1 อันนี้ก็เจิญจวนคณะศรัทธาญาติโยม อย่าลืมไปฮ่วมทำบุญกั๋นเน่อ งานมันกระชั้นชิด อาตมาก็เกรงใจ๋ศรัทธาญาติโยม แต่ว่าบ่ประกาศไป ศรัทธาญาติโยมพ่องก็เดือด เออ มีก๋านมีงานนี่ดึกไว้เหีย เนี่ย มันจะใดก็บ่ดีเนาะ อาตมาก็ อ่ะ บอกไป จัดไป ศรัทธาญาติโยม อยากจะมีเจตนามาฮ่วมก็สาธุอนุโมทนา นี่ก็คุณโยมวาสนา บ้านนาบอน บ้านนาบอนเสริมงามลำปางเนาะ โยมวาสนานี่เปิ้นก็ฮับสังฆทานชุดน้อยมาสามชุด เป๋น 900 บาท สาธุ แล้วก็แม่สีทรเน่อ แม่สีทรเปรมจิต เปรมจอด เพราะว่าประเด็นนี้เปิ้นมาอยู่แม่คองเพลาก้า แม่สีทร เปรมจอด แม่สีทรก็ เปิ้นก็ฮ่วมสังฆทาน แต่เปิ้นบ่บอกจ๋ำนวนเน่อ แม่สีทร ถ้าจะได้ ถ้าแม่สีทรแจ้งจ๋ำนวนแหมกำเน่อ อาตมาจะได้นำเอาจ๋ำนวนตี้แม่สีทรนะ อาตมาใค่ฮู้จ๋ำนวนบ่ได้ว่าแม่สีทรทำบุญเต้าใด ละอาตมาจะได้เอาหื้อ ส่งหื้อป้อหลวง หรือว่าผู้ช่วยได้ประกาศเครื่องต๋ามสาย หื้อศรัทธาญาติโยมได้ฮับทราบเนาะ แม่สีทรเนาะ ต่อไป โอ้ จากงานเก่าๆ ก็ไปละเนี่ย หลายนาทีเนาะ ก็เนี่ยใดมันเมินๆ ไหนมาเนาะ วันนี้เนาะ วันตี้ 16 ก็ท่าน อบต. ชัย เปิ้นจะได้มีก๋านถวายตานตี้ดิน ตี้หน้าวัดปากตางเจริญเนาะ เปิ้นจะถวายตานตี้ดิน ก็บ้านใก้เฮือนฮิม บ้านใก้เฮือนเคียง หัวระเบียงติดต่อกั๋น ตี้ใผตี้ฮู้จักท่าน อบต. ชัย ก็ไปฮ่วมกั๋นเน่อ ศรัทธาญาติโยม วันนี้นะ วันนี้ครับ วันนี้ ญาติวงศ์ ท่าน อบต. ชัย ญาติวงศ์ อาตมาก็กึ๊ดนามสกุลเปิ้นบ่ออกเตื้อตะกี้ ก็ไปฮ่วมกั๋นเน่อ เปิ้นจะถวายตานตี้ดิน โอ้ ถวายตานตี้ดินไว้กับวัดวาอาราม มันบ่ใจ้เป๋นเรื่องง่ายๆ เน่อ ศรัทธาญาติโยม มันจะมีละครซอหื้อฟังตวย เปิ้นก็มีซอหื้อฟังตวยกะ เจเจว่านะ เปิ้นมีซอหื้อฟังตวย มะแลง อ้าว มะแลงเปิ้นจะมีดนตรีหื้อฟังตวย โอ้ มะแลงเปิ้นก็จะมีดนตรีแถม โอ้โห ญาติโยมก็บ่ลืมฮ่วมทำบุญกั๋นตี้ปากตางเจริญเน่อ ตี้ปากตางเจริญ หน้าวัดปากตางเจริญนั่นนะ ท่าน อบต. ชัย ญาติวงศ์ ศรัทธาญาติโยมก็ไปฮ่วมทำบุญตวยกั๋น แล้วก็วัดไตรมูล เน้น เปิ้นจัดตี้บ้านครับ ก็น่ากะ เปิ้นจัดตี้บ้านของเปิ้นเนาะ ศรัทธาญาติโยมไปบ่ออกบอกบ่ถูกก็ไปถามเปิ้น บ้าน อบต. ชัยมีไหน ไปตี้ปากตางเจริญหั้นนะ เดี๋ยวเปิ้นตึงจะบอกหื้อเนาะ แล้วก็วันนี้ก็วัดไตรมูล ตำบลแม่ก๊า อำเภอสันป่าตอง วัดของพระเดชพระคุณหลวงพ่อสังวรศีลาภิรักษ์ เปิ้นก็มีก๋านตั้งธรรมหลวง มีก๋านตั้งเตสน์มหาชาติในวันนี้ ศรัทธาญาติโยม แต่ว่าเปิ้นตั้งแบบภาคก๋าง เปิ้นตั้งแบบภาคก๋าง เปิ้นบ่ได้ตั้งแบบเมืองเหนือเฮา เปิ้นตั้งแบบภาคก๋าง เปิ้นมีตั๋วแสดงตวย มีลิเกกัณหา ชาลี มัทรี เวสสันดร ชูชก นางอมิตตา เปิ้นมีตั๋วประกอบตวย ใผใค่ไปหันก๋าน ใผใค่ไปหันปู่พราหมณ์เฆี่ยนเจ้าจารีน้องกัณหา ไปดูวันนี้ 9 โมงเป๋นต้นไป ไปดูตี้วัดไตรมูลเน่อ เอาละศรัทธาญาติโยมเหย อาตมาก็ใจ๊เวลานี้ว่าไป ว่าไป ว่าไป โอ้ วันนี้นะ งานนักงานหนาเนาะ เนาะ ข่าวสารงานบุญเมินๆ ไหนก็ได้ประกาศกับศรัทธาญาติโยม ดู โอ้ ปอ ตี 4 ตี 3 32 นาที ยังบ่ได้เรื่องได้ราวหยังสักอย่าง เมากับประชาสัมพันธ์งานเนาะ อ้าว มาวันนี้อาตมาภาพก็จะได้มาเล่านิทานหื้อศรัทธาญาติโยมได้ฟัง เป๋นคติเตื๋อนใจ๋ นิทาน จะว่ามันเป๋นนิทาน ก็มันเป๋น นิทานนิยายปรัมปรา ตี้เปิ้นเล่ามาว่ามันจะมีเรื่องแต๊ กาว่าบ่แต๊ อาตมาก็บ่สามารถจะฮู้ได้ เพราะว่าเปิ้นเล่าสืบกั๋นมา วันนี้อาตมาภาพจะได้นำเอานิทานเรื่องช่อทิพย์รวงทอง มาเล่าหื้อกับญาติโยมได้ฟัง ถ้าเวลามันปอก็จะจบ ถ้าเวลามันเกิดบ่ปอ ก็ช่วงตี้สอง อาตมาก็จะเอามาเล่าเนาะ เรื่องช่อทิพย์กับรวงทอง เป๋นความอิจฉาริษยา เป๋นความชิงรักหักสวาทกั๋น ก็คือว่า ลู่กั๋น ระหว่างปี้กับน้อง ลู่แฟนคนเดียวกั๋น เปิ้นฮ้องว่าอะหยังอะ หนึ่งชายสองหญิง เฮาได้ฟังโยมแม่อุมาพร บัวผึ้ง เปิ้นฮ้องเพลงหนึ่งหญิงสองชาย แต่อันนี้เรื่องช่อทิพย์กับรวงทองนี้มันเป๋นเรื่องหนึ่งชายสองหญิง มันตาลปัตรปิ้นกั๋น เรื่องช่อทิพย์กับรวงทองเนี่ยมันมีเรื่องเล่ากั๋นมาว่า มีสองปี้น้อง มีแม่ญิงสาวสองปี้น้อง คนเก๊า คนปี้จื้อว่าช่อทิพย์ ส่วนอันว่าผู้น้องจื้อว่ารวงทอง ช่อทิพย์กับรวงทองเนี่ย เมื่อบ่ได้มีความฮักเข้ามาผูกพันก็อยู่เป๋นปี้เป๋นน้องกั๋น ฮักกั๋น เมินเข้าเมินเข้านี่นะ ช่อทิพย์เนี่ยก็ไปได้สามี ไปได้แฟน จื้อว่าไอ้แสน แล้วก็อย่างว่านะเนาะ อันเรื่องความฮักกั๋นนี่นะ คนโบราณเปิ้นว่าฮักกั๋นแล้วเมินเข้าเมินเข้าก็อย่างว่า ความสนิทชิดเชื้อกั๋น กำโบราณว่าไว้ อาตมาขอสุมาเน่อ คนโบราณว่าไว้ว่า แมวหื้อหน้าหมาก็หยีเขี้ยว แมวบ่หื้อหน้าหมาก็บ่หยีเขี้ยว ก็คือว่ามันเกิดปัญหาขึ้นมา หลังจากตี้ไอ้แสนเนี่ย ได้กับช่อทิพย์ผู้ปี้แล้ว ทีนี้ปรากฏว่าด้วยความอยู่บ้านเดียวกั๋น อยู่บ้านเดียวกั๋น ก็ทำหื้อระหว่างไอ้แสนกับรวงทอง น้องเมีย ก็ไปเกิดความฮักกั๋นขึ้นมาแถม เอาล่ะ รวงทองก็ไปฮักไอ้แสน ช่อทิพย์นี่ก็ได้ไอ้แสนละ ได้ไอ้แสนเป๋นสามีละ แต่ว่ารวงทองเนี่ย ก็ไปฮักปี้เขย ไปฮักปี้จาย เรื่องมันก็เลยบานปลายไปกั๋นใหญ่ ทีนี้ช่อทิพย์นี่ก็ไปจับได้ จับได้ก็ด่าว่ารวงทองต่างๆ นานา แล้วก็สั่งห้ามว่า อีรวงทอง ตั้งแต่นี้ไปมึงจะไปยุ่งกับไอ้แสนแถม ถ้าว่ามึงยังขืนยุ่งกับไอ้แสนเนี่ย มึงออกจากบ้านไป ก็ทำหื้อรวงทองเนี่ย ไห้ ไห้ เจ็บใจ๋ โอ้ ปี้เฮาเนาะ มีของกิ๋นบ่ปันกั๋นกิ๋น อันนี้มันว่าอี้นะ มีของกิ๋นบ่ปันกั๋นกิ๋น โอ้ ขอฮ่วมซ้อนผัวก็บ่ได้ มีหยังบ่ปันกั๋น ปี้กับน้องแต๊ๆ เนี่ยหยังอย่างอั้น ก็เลยทำความเจ็บ ความแค้นหื้อกับรวงทอง ว่าสักวันนึ่งจะต้องก๋ำจัดช่อทิพย์ผู้เป๋นปี้ แล้วจะลู่เอาไอ้แสนมาเป๋นสามีของตั๋วเก่า แน่ เนี่ย ศรัทธาญาติโยม ตัณหาเนาะ เปิ้นว่าตัณหา ต๋าหันก็ตัณหา เออ พอเกิดเรื่องขึ้นมา ก็มีก๋านลู่กั๋นขึ้นมาละ เมื่ออยู่กั๋นดีๆ บ่มีแฟน บ่มีหยังเข้ามาเกี่ยวข้อง ก็เป๋นปี้เป๋นน้องกั๋นจะดี พอมีเรื่องของแฟนเข้ามา ไอ้ฝ่ายน้องเมียก็ใค่ได้ปี้เขย เออ ฮู้ว่าไอ้แสนนี่มีใจ๋ห่อรวงทอง ก็สองปี้น้องนี่ก็เลยพิพาทกั๋น เกิดทะเลาะเบาะแว้งกั๋น แต่ว่ารวงทองก็ยังคงแวะเวียนไปข้องไปเกี่ยวกับไอ้แสนนี่อยู่ ซึ่งไอ้แสนจะมีใจ๋ห่อกั๋นก็ เฮาก็บ่ฮู้กับเปิ้น แต่มันก็ต้องมีอะ เออ ถ้ามีใจ๋ห่อมันก็ต้องไล่กั๋น โอ้ จะไปมายุ่งเน่อ เออ อันปี้มึงจะด่าไอ้นะ ก็บ่ฮู้ว่าเปิ้นจะอย่างใดกั๋นเนาะ เฮาก็บ่อาจจะฮู้ได้ มันเป๋นเรื่องของนิทานนิยาย ซึ่งรวงทองนะก็หาโอกาสจะเยียะจะใดตี้จะก๋ำจัดช่อทิพย์ผู้เป๋นปี้ ก็แต่งทำดี แต่งไปไหว้ขมับขมับ เออ เจ้าขอโต้ษนะอี่ปี้ เจ้าขอโต้ษเน่ออี่ปี้ เจ้าผิดไปแล้ว น้องผิดไปแล้ว อย่างอั้นอย่างอี้ แต่งไห้แต่งหยังก็ ช่อทิพย์ก็ด้วยความเป๋นปี้เนาะ ก็อินดูน้อง ก็บอกว่า เออ ปี้มึงจะหื้ออภัย แต่ต๋อนนี้ไปเนี่ย มึงจะไปเยียะแถมเน่อ เออ เรียกว่าของใผก็ของมัน แฟนใผแฟนมัน เออ อะหยังก็ตี้เขาว่ากั๋นนะ เสียทองท่วมหัว บ่ยอมเสียผัวหื้อใผนะ เออ ตี้เขาว่ากั๋นนั่นน่ะเนาะ เออ มันจะ ทีนี้ปรากฏว่ามีอยู่วันนึ่ง ป้อของช่อทิพย์กับรวงทองเนี่ย เปิ้นเป๋นหมอยา ป้อของเขาสองคนนี่นะ เป๋นหมอยา มีสมุนไพรต่างๆ ปลูกเอาไว้ในสวน ซึ่งลูกตึงสองนี่ ป้อเปิ้นบ่หื้อฮู้ บ่หื้อฮู้ว่า บ่ปาเข้าไปตี้สวนสมุนไพรนั้น แต่ก็มีอยู่วันนึ่งเนี่ย ป้อของเขาสองคนนี่ก็บ่ฮู้ว่าไปกึ๊ดอย่างใด ก็บอกหื้อรวงทองว่า เออ รวงทองเฮ้ย ไปแอ่วสวนสมุนไพรตวยอี่ป้อ โอ้ อี่ป้อมีสวนสมุนไพรกา มี แต่ป้อบ่ได้บอกหื้อสู นี่เอาบ่จวนอี่ปี้ไป เออ คือมึงนั่นนะ มึงไปตวยอี่ป้อ แล้วอี่ป้อจะบอกสมุนไพรต่างๆ เออ รวงทองนี่ก็ไป ศรัทธาญาติโยม เมื่อไปก็ ป้อก็จี๊ จวนจี๊หื้อ ต้นนี้เป๋นยาสรรพคุณ แก้โรคภัยไข้เจ็บต่างๆ เบาหวาน ความดัน ไขมัน โรคหัวใจ๋ต่างๆ อันนี้เป๋นสมุนไพรโบร่ำโบราณเน่อ อันนี้ต้มกิ๋นอย่างอั้น อันนี้เอาโขนกิ๋น อันนี้เอาทา บอกหื้อมึงจ๋ำไว้เน่อ อีรวงทอง หื้อมึงจ๋ำไว้นะ จี๊ไปสมุนไพรกับพืชผลไม้ตี้เป๋นสมุนไพรต่างๆ เนี่ย จ๋นไปเถิงต้นไม้ต้นนึ่ง ป้อเปิ้นจี๊บอกหื้อ ไปเถิงต้นไม้ต้นนึ่ง รวงทองก็ถามว่า ป้อ แล้วต้นไม้ต้นนี้มันเป๋นต้นอะหยัง ต้นนี้บอกบ่ได้ อันตราย แต่ แต่รวงทองก็ขยันขยอว่า อี่ป้อจงบอกเจ้ามาเต๊อะ ถ้าเกิดว่าวันใดวันนึ่งป้อต๋ายไปลอ เจ้าจะไปฮู้ว่าต้นนี้มันมีสรรพคุณเป๋นยาอย่างใด ป้อเปิ้นก็เลยเผลอบอกไปว่า ทองเฮ้ย ต้นไม้ต้นนี้นะ ถ้าเอาผสมน้ำหื้อคนกิ๋น คนจะเกิดก๋ายเป๋นต้นไม้ แล้วต้องไปยืนต้นอยู่กับปื๊นดิน อย่าได้เอาไปใส่น้ำหื้อใผกิ๋นเน่อ ต้นนี้ แล้วมึงจงอย่าได้แพร่งพรายหื้อใผฮู้ ถ้าเกิดว่ามึงแพร่งพรายหื้อใผฮู้ คนจะปากั๋นต๋ายตึงหมด มันจะบ่ดีต่อมึง ป้อเปิ้นก็สั่งไว้ มันก็เป๋นช่วงตี้รวงทองเนี่ย แค้นกับช่อทิพย์ผู้เป๋นปี้อยู่แล้ว เปื้ออยากจะได้ไอ้แสนปี้เขยเนี่ยมาเป๋นของตั๋วเก่า ก็เลยถามต่างๆ ป้อเปิ้นก็เผลอบอกหื้อ เมื่อป้อเปิ้นเผลอบอกหื้อก็ รวงทองก็จ๋ำ จ๋ำ จ๋ำ จ๋ำไว้ สมัยก่อนคนบ่ฮู้หนังสือ ต้องอาศัยความจ๋ำอย่างเดียว สมัยก่อนใผไปเฮียนคาถงคาถานี่นะ บ่ให้บ่ดีบ่ได้จดเน่อ จ๋ำ ถ้าคนบ่ฮู้หนังสือจ๋ำ คนแต่ก่อนเปิ้นฮ้องจื่อนี่เนาะ บางตี้เปิ้นก็ยังใจ๊นี่อยู่นะ หื้อจื่อไว้นะ เนี่ย บางตี้เปิ้นก็ยังใจ๊กำว่าจื่ออยู่ แต่บางตี้อย่างบ่าเดี่ยวก็ต้องว่าจ๋ำไว้เน่อ จ๋ำไว้เน่อ จ๋ำไว้ รวงทองนี่ก็ได้จ๋ำไว้ ในใจ๋ก็กึ๊ดว่า เออ อี่ทิพย์ กำนี้ละมึง มึงกับกูจะได้หันดีกั๋น วันหลังกูจะมาเด็ดสมุนไพรเนี่ย ไปผสมน้ำ แล้วจะเอาหื้อมึงกิ๋น มึงจะต้องต๋ายก๋ายเป๋นต้นไม้ เออ เนี่ย ความอิจฉาริษยากั๋นเนาะ วันนึ่ง รวงทองนี่ก็ลัก อยู่มาบ่เมินก่ะ อยู่มาบ่เมิน ป้อเปิ้นก็ได้ล้มป่วยและต๋ายไป ก่อนจะต๋ายไปเนี่ย ป้อเปิ้นก็ได้สั่งนักสั่งหนา อี่ทองเฮ้ย รวงทอง อย่าได้ไปยุ่งกับต้นไม้ต้นนั้นนะลูก มันอันตราย ป้อขอสั่งไว้ อย่าไปยุ่งกับมัน แล้วป้อเปิ้นก็ต๋าย ก็ส่งสการตานคาบป้อของเขาแล้ว รวงทองนี่ก็มีอยู่วันนึ่งก็ลักไปเด็ดเอาสมุนไพรต้นนั้น เอามาเปื้อจะก๋ำจัดรวงทอง เอาเปื้อจะก๋ำจัดช่อทิพย์ เพราะว่า เออ อี่ทิพย์เฮ้ย ขออภัยหื้อกูตวยเน่อ เพราะว่ากูอยากได้ไอ้แสน ถ้าบ่มีมึงเหียคนนึ่ง กูก็ได้ไอ้แสนมาเป๋นของกู แล้วถ้ามึงก๋ายต๋ายก๋ายเป๋นต้นไม้ ใผก็บ่สามารถตี้จะฮับ ใผก็บ่สามารถตี้จะจับจะยับกู เพราะว่ากฎหมายก็เอาบ่ได้ บ่มีหลักฐาน เออ ขออภัยตวยเน่อ อี่ทิพย์เน่อ ว่าแล้วก็ได้เด็ดเอาสมุนไพรนั่นน่ะ สมุนไพรต้องห้ามน่ะ ไปใส่น้ำ ไปใส่น้ำไว้ขันนึ่ง ไปใส่น้ำเต็มขันน่ะ ขันใหญ่ทีเดียวนะ สลุงนี่นะ โยกไป ปี้ วันนี้นะ น้องใจ๋ดีเน่อ น้องเอาน้ำขันใหญ่มาปั๋นหื้อปี้กิ๋น เออ มึงเอามาเยียะหยังอี่ทอง ช่อทิพย์ก็ว่า เออ ก็น้องกึ๊ดเติงหาปี้ น้องฮักปี้นะกะ วันนี้หันปี้เยียะก๋าน น้องก็เลยเอาน้ำมาหื้อเน่อปี้เน่อ ปี้กิ๋นเหียเน่อ เอียกะ ช่อทิพย์ก็บอกว่า เออ เอาไว้หั้น เดี๋ยวปี้จะไปกิ๋น ก็ปรากฏว่าในเวลาตี้รวงทองไปตี้อื่น อาจจะไปลักพกผ่อผลงานตั๋วเก่าเนาะ ขณะนั้นไอ้แสนก็เตียวเข้าบ้านมา ไปเยียะก๋านก๋างต้งเหรอ เตียวเข้าบ้านมา ปุ๊ด ฮ้อน ฮ้อนใบ ฮ้อนบอด ฮ้อนปุ๊ด น้ำเอาไปต้งก็หมด เอ๊ะกะ ไปหันเข้าใส่กะทิบๆ นี่เนาะ ต๋ามภาษาผัวเมียนี่นะ ทิบอีหยังหั้นแน่ นี่เหรอ โอ้ กิ๋นน้ำกำสลุงกั๋นแต๊ โอ้โห โห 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 คนสบายก็สบายเนาะ เอาคนตุ๊กข์ก็เยียะก๋าน น้ำก็บ่ได้กิ๋น เอ๊ะกะ ซึ่งช่อทิพย์นะก็ โอ้ ก็ลืมเกียมน้ำเกียมท่าไว้หื้อผัว หื้อสามี ก็เลยบอกว่า โอ้ ไอ้แสน น้ำมีนี่เนาะ ยังบ่กิ๋น กิ๋นต่อ โอ้ โอ้โห อ้ายอยากกิ๋นน้ำ เอ๊ะกะ อ้ายขอกิ๋นสักสามสี่บวยเน่อ สมัยก่อนใจ๊น้ำบวยเนาะ ไอ้แสนนี่ก็ตักกิ๋นนะ ตักกิ๋นน้ำ ช่อทิพย์ รวงทองได้หันเยียะกะ ไอ้แสนจะไปกิ๋น ไอ้แสนจะไปกิ๋น เนี่ยกะ มันสายเกินไปละ ไอ้แสนอุดน้ำ กิ๋นไปได้สามบวย ศรัทธาญาติโยม โอ้ ปรากฏว่าเนื้อตั๋วของไอ้แสนนี่อย่างใดเนี่ย เป๋นงอก เป๋นต้น เป๋นกิ่งไม้ เป๋นกิ่ง เป๋นง่า อะละ โอ๊ย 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 อะหยังนี่ หาเป๋นหยังนี่ ก็ก๋ายเป๋นต้นไม้ว่ะ จ๋มลงดิน บุศรัทธาญาติโยม ก๋ายเป๋นต้นไม้ว่ะ เออ เอาละ กำนั้นก็ช่อทิพย์ก็เสียใจ๋อ่ะ โห เป๋นว่ามันอย่างอี้ลูนี่ บ่าเดี่ยวนี้ไอ้แสนต๋ายแล้วก็ เฮาจะอยู่ไปหาหยังนี่เนาะ ช่อทิพย์ก็ตักกิ๋นไป เพราะว่าความเสียใจ๋เพราะผัวต๋าย เมื่อตักกิ๋นก็ก๋ายเป๋นต้นไม้ไปอ่ะ ทีนี้ก็เหลือก้ารวงทอง เออ ปี้ก็ต๋าย อันปี้เขยหมายจะเอามาเป๋นของตั๋วก็ซ้ำมาก๋ายเป๋นต้นไม้แถม รวงทองก็กั๋วเปิ้นมายับ ก็เลยกั้น ก็เลยเปี่ยเอาน้ำตี้เหลือเนี่ยเอามากิ๋น ก็ก๋ายเป๋นต้นไม้ไป เนี่ยศรัทธาญาติโยม ความอิจฉาริษยาซึ่งกั๋นและกั๋นมันบ่ได้หยังขึ้นมา เออ เออ ของบ่ใจ้ของตั๋วเนาะ เปิ้นเป๋นกู้บุพเพสันนิวาส เปิ้นไปกู้กั๋นมาแล้ว ตั๋วจะไปลู่ไปยากเอา แล้วหาวิธีต่างๆ ตี้จะก๋ำจัด ในตี้สุดก็ตั๋วเก่าก็ต้องอัปยศอดสู ในตี้สุดตั๋วเก่าก็ต้องเถิงแก่วินาศฉิบหายไป อันนี้ก็คือเรื่องของช่อทิพย์และรวงทอง ในความอิจฉาริษยา เออ มีนึ่งแล้วบ่ปอเอาสอง ขี่เฮือน้ำนองซ้อนสอง เฮือจั้งล่ม นะ คนโบราณเปิ้นว่าเนาะ เอ้ย อันนี้ก็เป๋นเรื่องเล่าหื้อฟัง อาตมาภาพก็นำเอามาสู่ศรัทธาญาติโยมได้ฟังกั๋นก่อน ว่า เออ เป๋นจาใด เออ จบอยู่หอ อาตมาก็กั๋วมันบ่จบ เออ เนาะ เนี่ย คนเฮานี่ถ้าบ่มีความอิจฉาริษยากั๋นอย่าง สังคมก็อยู่ได้ บ่าเดี่ยวนี้ก็ซ้ำฮ้าย ศรัทธาญาติโยม อิจฉาริษยากั๋น เอ้ย นะ 52 นาที อิจฉาริษยากั๋น ความบ่เข้าใจ๋กั๋น ณ ปัจจุบันเนี่ย เกิดปัญหงปัญหาขึ้น เกิดเรื่องนั้นเรื่องนี้ขึ้นมา เฮาฟังจากข่าวต่างๆ สื่อต่างๆ ผัวกับเมียฆ่ากั๋น เมียฆ่าผัว ผัวฆ่าเมีย ป้อฆ่าลูก ลูกฆ่าป้อแม่ โอ้ สังคมปัจจุบันนี้อย่างใดล้ำเป๋นเหลือ เฮามาฟังข่าวฟังหยังก็ โอ้ บางอย่างเฮาก็บ่ใค่บริโภคเต้าใด เฮาบ่ฟังมันก็งอบ เฮาฟังไปก็เป๋นเรื่องน่าเบื่อ แต่ก็เยียะใดมัน สังคมทั่วไปบ่าเดี่ยว ปึ๊ดก็คอลเซ็นเตอร์ ว่าปึ๊ดก็นัดกั๋นไปเอากระเป๋าเน่อ ในกระเป๋าเปิ้นฝากเงินมาจ๋ำนวน 20 ล้านว่ะ ก็มันจะเอาตี้ไหนมาหื้อไปล้ำไปเหลือ 20 ล้าน และยังบ่ส่งต๋ามบ้านเลขตี้ บ่ส่งไปขำด่านหั้น คุณโอนเงินมา มันขำด่าน ตะอั้น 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 มันขำด่านเน่อ ส่งไปแล้ว ด่านนั้นป๊นละ ข้ามด่านนึ่ง คุณต้องโอนมาแถม ก็มันยังบ่ ถ้าแน่จริงก็ยังบ่จกเงินตี้หั้นน่ะ เอาออกไปเลย เนี่ย ศรัทธาญาติโยมเหย แล้วแถมอย่างตี้อาตมาเกยอู้หื้อฟังว่าเขาเป๋นญาติตังใดอะ เขาเป๋นญาติตังใดเฮา หรือเขาจะเอาเงินเป๋น 10 20 ล้านมาหื้อเฮา เขาเป๋นญาติตังใดเฮา เขาบ่ใจ้ญาติตังใดเฮาลู่ จะต้องเอาเงินมาหื้อเฮาเป๋นปะโถ 20 กว่าล้านเนี่ย โอ้โห ก็มหาเศรษฐีก็ยังบ่กิ๋นกิ๋นตานตานไป กิ๋นกำขว้างกำก็บ่เสี้ยง กิ๋นเกิ่งขว้างเกิ่งก็บ่เสี้ยง ก็ยังว่าบ่เอาทำบุญทำตานเล่า จ้วยเหลือผู้ยากผู้จ๋นกะ ถ้าว่าคุณมีแต๊ คุณจะไปเอาไปแจกเปิ้น แล้วก็ อย่างว่านะ คนเฮาก็ยอมเสียน้อยเปื้อใค่ได้เงินนัก เอาไปล่อ ไปล่อ ไปล่อ ล่อ เหมือนกับเอาเหยื่อล่อป๋า ก็เปิ้นเรียกว่าต๋ำน้ำพริกแตวแม่น้ำ ต๋ำน้ำพริกแตวแม่น้ำ หมดท่า ตะใดก็หมดอะ ตะใดก็หมดอะ ศรัทธาญาติโยมว่า เอาเข้าๆ เปื้อแล้วเปื้ออย่า เหลือก็กระเป๋า บ่ใจ้กระเป๋า เป๋นกระเป๋า เอ้ย เป๋นกระเป๋าไปอะ บ่ใจ้กระเป๋าสักกำ ก็เพราะความใค่ได้นั่นน่ะ ใค่ได้มาก็ยอมเสีย ขายไฮ่ขายนา ขายสวน ขายสะปะ ก็เปื้อใค่ได้เงิน 20 ล้าน ก็เฮามีอยู่แล้วเยียะหยังอะ เฮามีอยู่แล้วเยียะหยังอะ เนาะ เฮามีอยู่แล้วเยียะหยังจะต้องไปเอาตวยล่ะ ก็บ่เข้าใจ๋นะ บ่เข้าใจ๋ อ่ะ ศรัทธาญาติโยมเหย ว่าไปว่ามา เวลาช่วงแรกหมดไปแล้ว อาตมาภาพก็จะละไว้นี่กำเดียวเน่อ ศรัทธาญาติโยมก็จะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะนะ กำเดียวอยู่กับอาตมาแถมเกิ่งชั่วโมงเน่อ ในช่วงของรายการสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ก็เดี๋ยวก็อาตมาจะพักฉันน้ำกำเดียว เดี๋ยวก็มาปะกั๋นเนาะ ฟั่งหมุนขึ้นหนีไปไหนเต๊อะเน่อ ขอเจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ปกิณกะธรรมะค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ปะกั๋นแถมแล้วเน่อ ช่วงตี้สอง แถมเกิ่งชั่วโมง เกิ่งชั่วโมงนี้ก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยม แล้วก็จะเลยเปิดสายเนาะ เพราะว่าบ่ได้ปะกั๋นเมิน บ่ได้ปะกั๋นเมินบ่ ศรัทธาญาติโยมเฮาได้เปิดสายได้อู้กั๋น รอกำเดียวเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ก็เหลือเวลาแถมบ่กี่วันละ วันนี้วันตี้ 16 ก็เหลือเวลาบ่เถิงเดือนแล้วนี่ จะเถิงปี๋ใหม่แถมแล้ว ศรัทธาญาติโยม ปี๋ใหม่สงกรานต์แถมละ จะได้มีก๋านรดน้ำดำหัวขอขมานะ สมัยแต่ก่อนนี้เฮาเล่นน้ำเปื้อหยัง นึ่ง เปื้อคลายร้อน สอง เปื้อขอขมาซึ่งกั๋นและกั๋น สาม ไปซื่อฮัก สมัยก่อนเนาะ ไปซื่อฮักน้ำ จะฮักกั๋นก็เอาน้ำนะ ไปตั๋วจีบ ไปป้อซื่อแม่ซื่อกั๋น สมัยก่อนม่วนนะ โอ้ ปี๋ใหม่สมัยก่อนมันม่วน แต่บ่าเดี่ยวนี้มันแทบบ่เหลือหยัง มีแค่เรื่องเล่าว่าปี๋ใหม่เต้าอั้นนะ คนจะมาเล่นน้ำกั๋นเฟ้ๆ ฟ้าๆ มันก็บ่มี แหล่งเมินก็แหล่งหายไป หายไป หายไป ประเพณีอันดีงามปี๋ใหม่ของเฮา ก๋านละเล่นก็ดี ก๋านเล่นน้ำก็ดี หายไป ก็เหลือก้าจื้อปี๋ใหม่ ขนาดปี๋ใหม่ก็ยังเขิงขางเนิงนางกั๋น พ่องก็จะเอาวันตี้ 14 สังขารล่อง พ่องก็จะเอา 13 สังขารล่อง เอ้า มันก็เป๋นก๋านจั๊กกะเย้อกั๋น จั๊กกะเย้อกั๋น ก็แล้วแต่เนาะ มุมมองของใผของมัน จะเอาวันไหนก็ได้ เปิ้นก็บ่ได้มีข้อห้ามว่า คุณจะต้องเอาวันนั้น คุณจะต้องเอาวันนี้ เปิ้นก็บ่ห้าม ปี๋ใหม่ตางเมืองเหนือเฮาก็เริ่มต้นตั้งแต่ 13 อันนี้เฮาถือเอานะ 13 วันสังขารล่อง วันเปี้ยววันปัดเนาะ วันเปี้ยววันปัด ทอดข้าวแคบจืนข้าวแต๋นกั๋น ทอดข้าวแคบจืนข้าวแต๋นกั๋น เกียมอุปกรณ์ อุปกรณ์ ไปเซาะต๋องเซาะหยังมาไว้ห่อขนม พ่องก็ไปเซาะหมูมา เอามาถ้าซุมกั๋น พ่องก็ไปเซาะซื้อควายมาถ้าซุมกั๋น แต่สมัยก่อนนะ วันเน่านะฮะ วันนึ่งเป๋นวันห่อวันดา เรียกว่าวันเน่า หรือว่าวันเนา เฮาถือกั๋นว่าวันเน่านั้น ญาติโยมโขดหยังกั๋น จะไปแจ้งข้ามบ้านข้ามจองเน่อ เปิ้นว่าปากจะเน่า อาจจะไปด่ากั๋น โขดหยังหื้อกั้นไว้อะ กั้นไว้อะ โขดหื้อตังบ้าน โขดหื้อลูก โขดหื้อผัว โขดหื้อลูก โขดหื้อเมีย ก็กั้นไว้อะ จะไปเอาออกมา เปิ้นว่าปากจะเน่า วันเน่านะ แล้วก็เป๋นวันห่อขนม ห่อนึ่งกั๋น เกียมขนทรายเข้าวัดเข้าวากั๋น อันนี้ วันเน่านี้เปิ้นก็ห้ามซักผ้า ห้ามแจ้ผ้าไว้ จะไปแจ้ผ้าไว้ จะไปเอาพืชผักตี้จะเอาหว่าน หรือข้าว จะไปเอาแจ้ไว้ มันจะเน่า แล้วก็วันพญาวัน วันพญาวันนี่ก็คือเป๋นวันตี้เปิ้นไปกิ๋นไปตาน วันไปกิ๋นไปตาน วันสืบจะต๋า วันใผจะขึ้นครูขึ้นบา ใผจะเฮียนคาถงคาถา ก็ไปเอาวันพญาวันนั้น ไปขอปอนจากครูบาอาจ๋ารย์ ปอนจากคนเฒ่าคนแก่ ไปอาบน้ำฟังธรรม ไปอาบน้ำพระเจ้า ตุ๊เจ้าพระนาย วันตี้ 16 เป๋นวันเถลิงศก วันปากปี๋ เพราะว่าวันเถลิงศก หรือว่าวันขึ้นปี๋ใหม่ ศรัทธาญาติโยมก็ไปปู๋จาบ้าน ปู๋จาเข้ารถเคราะห์ แล้วก็ขอป้อน้อยป้อหนานป้อเขียนเตียนสะเดาะเคราะห์ปู๋จาโจ้เก้อ อันนี้ก็เป๋นวันเทศกาลของปี๋ใหม่ ปากเดือนปากวันปากยาม ก็เป๋นวันตี้ไปดำหัวครูบาอาจ๋ารย์ผู้มีอาวุโส ปู่ล่ามปู่จ๋ารย์ ป้อหลวง กำนัน ต่างๆ ผู้มีอาวุโส อันนี้ก็คือต๋ำนานของปี๋ใหม่ตี้เฮาได้หันมา ตี้เฮาได้สืบๆ กั๋นมา แต่ ณ ปัจจุบันนี้มันแทบจะบ่มีอะหยังนะ ศรัทธาญาติโยมเหย ซ้ำมาเจออย่าง 2 ปี๋ 2-3 ปี๋ตี้แล้วเนาะ ช่วง 63 64 เอ้า 63 64 ซ้ำยุ่งใหญ่ โควิด ช่วงปี๋ 63 64 ซ้ำโควิด ยุ่งใหญ่ ซ้ำบ่ได้เข้าวัดเข้าวา บ่ได้ปี๋ใหม่ปี๋หวานซะก่อ โอ้ ช่วงนั้นก็ซ้ำว่ายุ่งยะยุ่งยาก อย่างตี้อาตมาว่า สูญสารลูกอุ่นอ่านนั่นนะ มันยุ่งกั๋นนะ เนาะ มันยุ่งกั๋น มาเดี๋ยวนี้ก็จะปี๋ใหม่แล้ว ก็ฟื้นฟูกั๋นขึ้นมาเน่อ อยากจะหื้อฟื้นฟูกั๋น แป๋งข้าวหนม แป๋งข้าวต้ม อะหยังกั๋นต่างๆ นานานี่นะ มันจะม่วนนะ เอาฮักษาจารีตฮีตเก่าฮอยหลังไว้พ่อง เพราะว่านักก็แม่ก๊าข้าวหนมจะด่าอาตมาเมาะ เสียดุลรายได้ของเปิ้นน่ะเมาะ แต่ญาติโยมก็จะไปลืมเน่อ ฮักษาประเพณีอันดีงามเอาไว้พ่อง เป๋นมรดกตกทอดไว้พ่อง อาตมาว่าไปนัก แม่ก๊าข้าวหนมเหลือกต๋าใส่อาตมา ตุ๊แห่นี่ มายุ่งเรื่องของเปิ้น ป้อก๊าแม่ก๊าข้าวหนมด่าอาตมาเมาะ เปิ้นบ่ได้ขาย ว่าใยก็บ่ดี เอ้า พูดก็ไม่ดี เงียบก็ไม่ดี อ่ะ นี่ก็จารีตฮีตฮอยเนาะ เอามาอู้หื้อศรัทธาญาติโยมตังหลายฟัง เต้าตี้เวลามันจ๋ำกัดมา กำเดียวต่อจากอาตมาก็จะเป๋นรายก๋านของหลวงพ่อต้านพระครูวรธรรมนาถ วัดหนองเหียง เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง เปิ้นจะมาอู้มาจ๋าศรัทธาญาติโยมเน่อ 4 โมงเกิ่งเป๋นต้นไป ตี 4 เกิ่งเนาะ เอ้า ศรัทธาญาติโยม ต๋อนนี้ก็จะได้เวลาเปิดสายหื้อศรัทธาญาติโยมแล้วเนาะ อุ้ย ต่อไปก็จะเป๋นโอกาสเปิดสายหื้อศรัทธาญาติโยมได้ตั๊กได้ตายก็เข้ามา 083 761 1775 083 761 1775 เจริญปอน โอ้ ยายน้อย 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 มาเลย จะดีเดียวนะเจ้า เอา ว่าไปเลย อ่ะ โชคดี วันนี้โชคดี มีลมหายใจอยู่กั๋นต่อไปแถมวันนึ่งเจ้า ทำดีกั๋นไว้ ยิ่งต๋ายนึ่งเจ้า ก็แถมเจ้า เฮาจักหายใจ อะหยังจะเกิดก็เกิดไป วันนี้หายใจทำดีไว้เจ้า วันนี้บ่มีแก่เฒ่าวัน ต๋อนเจ๊าจักหันตะวัน ถ้าหากเวรกรรมมันตวยมาตัน บ่หันตะวันกับเปิ้นนั้นเจ้า เพราะวันถัดไปก็เป๋นวันเก่า อะหยังเกิดเจ้าก็จังของมัน แต่ว่าวันนี้เป๋นวันสำคัญ วันปัจจุบัน วันนี้เจ้า นับลมหายใจตึงออกตึงเข้า พุทโธนะเจ้า เอาไว้ไหนเอ่ย เจ้า ไหว้สาเจ้า อ้าว ยินดี นะเจ้า ท่านนิรันดร์ เจ้า อ้าว ยินดียายน้อยเน่อ สาธุ ยายน้อย ยายน้อย ยายน้อยกาดนัดเน่อ อันนี้มาสายแรกนะ เจริญปอน กราบไหว้สาเจ้าลูกเหลน แม่ศรีทร เปรมจิตมาแล้ว เจ้า แม่ศรีทรฟังลูกเหลนแต่เจ๊าแล้วเจ้า โอ้ ขอบคุณเน่อ เจ้า ชัดเจนดีนะเจ้า แม่ศรี ร แม่สีทรทำบุญเต้าใดก่อ เดี๋ยวของแม่สีทรนี่ 500 แล้วของแม่เขียวแสนศรี 100 รวมเป๋น 600 600 เป๋นสองชุดเนาะ เจ้า อ้าว ขอบคุณ ยินดีเน่อ เฮาได้ฮู้ เจ้า ไหว้สาเจ้า แล้ววันพูกจะโอนปัจจัยหื้อเน่อ วันนี้แม่สีทรจะไปฟังธรรมตี้สายบุญน่ะ อ๋อ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ครับ แม่สีทรมาละ อี้กะ เฮาได้ฮู้จ๋ำนวนบ่ใจ้หยังแม่เอ๋ย จะเอาไป เรียกว่าจะส่งรายจื้อหื้อกับป้อหลวง รายจื้อหื้อกับผู้ช่วยกลุ่มแม่บ้านเขา หัวหมวดเขา จะได้ส่งหื้อเขาว่า เออ เปิ้นฮอมเต้าใดอี้นะ มันจะได้ง่ายเนาะ ของแม่สีทร 500 แม่เขียวแสงศรี 100 ยินดีเน่อ 0837611775 โทรเข้ามาเน่อ โทรเข้ามา อู้มาจ๋ากั๋นเน่อ เนาะ ลืมลูกลืมหลานกั๋นแล้วกาหา เออ เนาะ หายกั๋นไป ลืมลูกลืมหลาน บ่ฟังกั๋นแล้วกา เออ อ่ะ เอาฟังกั๋นก็โทรเข้ามาเน่อ โทรกั๋นเข้ามา เออ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ้าว ปี้อ้ายแฟนพันธุ์แท้ว่าจาใดฮะ โอ้ ท่านเทศน์นี่ดีมากเลยครับเนาะ โอ้ ได้ดีมากเลยครับเนี่ย ถ้าผมอยู่ใกล้ๆ วัดท่านนี่ ผมไปเลยครับเนาะ ไปร่วมงานกับท่านเลยครับเนาะ เออ จะมาเยี่ยวก็ได้นะ ผมเป็นสืบชะตาค่ะ เออ สืบชะตา แม่ก็ไปส่งน้ำพระหน่อยเนี่ยเนาะ ครับ ผมจะไปเลยอะ ไปกับท่านเลยอะ มีโอกาสก็เจิญเน่อ มีโอกาสเจิญเน่อ วัดไผ่หินเนี่ยเนาะ ใกล้ๆ วัดไผ่หินเนี่ยเนาะ เอ้า ปุ้ยเพ่กะ ละปูนเพ่กะ เออ ก็ถ้าอยู่ใกล้ๆ วัดไผ่หินเนี่ย ม่วนขนาดเลยครับ ม่วนเนาะ ม่วนเนาะ ยินดีเน่อ ผมมาก่อนไก่นะครับ ยินดีเน่อ ครับ นมัสการครับ ไอ้แฟนพันธุ์แท้มาละ เออ จ๋ำธรรมะคลายเครียดเน่อ เจริญปอน โอ้ ป้อหนานประเสริฐ นาน้อย เออ อ่ะ เอา สีคำเรดิโอเนาะ ครับ เอ้า เอ้า อ้าว ยินดีป้อหนานเน่อ ครับ ป้อหนานก็เกียมกิ๊กเตียนไว้เน่อ แน่ อ้าว ยินดีป้อหนานเน่อ ป้อหนานประเสริฐ นาแดงดาน นาน้อย เออ อ่ะ ยินดีเน่อ โอ้ จังหวัดน่านปู๊นนะ เออ สุมาเน่อ ป้อหนานวางสายหื้อจิม กดวางหื้อจิม เออ สุมาเต๊อะ เออ อี้กะ อี้กะ เข้ามา เจริญปอน อาจารย์จ้างเอง แม่เพ็ญคนสู้ชีวิตมาแล้วเน่อ แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาและแสงไฟ สว่างใจและแสงธรรม เจ้า ชัดเจนเด้อ เด่นเด้อ ชัดเจนเนาะ การนิทานก็ม่วนนี่เด้อ สายที่สี่อย่างแล้วจะเจออย่างนั้นเนี่ยนะ น่ะ มันดีนะ เจ้า ได้ละ เออ น่าจะ กำลังใจเน้นเด้อ อาจารย์เด้อ วันนี้เดินทางไปไหนก็สมความมาดปรารถนาเน่อ เจ้า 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 ขอบคุณเน่อ แม่เพ็ญคนสู้ชีวิตมาแล้วเน่อ เอา มีอยู่ก่อหา โทรเข้ามา โทรเข้ามา เออ ถ้ารายก๋านอย่างตี้เปิ้นเสียงหวานๆ นี่ม่วนกะ รายก๋านของหลวงลุงกา เนี่ย รายก๋านของครูบาอาจ๋ารย์นี่ โอ้ เต้าตี้ฟังนะ ญาติโยมโทรกั๋นลุบลุบลุบ รายก๋านของเฮานี่บ่ค่อยมี เออ นเฮา เออเนาะ เสียงเฮาบ่หวานนี่เนาะ เออ เสียงเฮาบ่หวานนี่ เฮาก็เลยบ่ดึงดูดใจ๋ของศรัทธาญาติโยม เพราะเสียงบ่หวาน ว่าเล่นเอาม่วนบ่ได้เน่อ ศรัทธาญาติโยม 0837611775 เจริญปอน แม่อุ๊ยอิน อ๋อ วันนี้กะเดี๋ยวเปิ้นจะมาละกะ กะเดี๋ยวเปิ้น อ๋อ วันนี้ได้มาละ กำเดียวเปิ้นจะมาออกรายก๋านต่อจากอาตมาเนี่ย เออ อัน พอดีว่า ลูกนี่ ลูกบ่สบายแม่เหย ลูก เออ เป๋นไข้ เป๋นเมื่อย แล้วก็เลยลวดยาว เออ เออ มาแล้วเนาะแม่อุ๊ย ได้ยินพ่อง ได้ยินพ่องเนี่ย เสียงมันบ่ชัดเจนนะ แล้วก็เสียงมันเหมือนนี่เนาะ เออ พ่ออินนะ เออ โอ้ อุ๊ยอิน อุ๊ยอิน ครับ เป๋นเมื่อยเป๋นไข้ก็ ครับ ขอบคุณอุ๊ยอินเน่อ ครับ พรุ่งนี้ต่อไปก็บ่ต้องเป๋นนะ เป๋นเมื่อยเป๋นไข้ อยู่ดีมีสุข อ้าว แข็งแรง แข็งแรงเนี่ย อ้าว อนุโมทนา อนุโมทนา อุ๊ยอิน อุ๊ยอิน อ้าว แม่สาบปู้นเน่อ แม่สาบสะเมิงปู้นเน่อ เออ อุ๊ยอินนี่เปิ้นอยู่แม่สาบสะเมิง เปิ้นฟังจากแดนดินถิ่นล้านนา โอ้ คุณโยมรุจิสมบัติ เปิ้นก็ส่งแผ่วิทยุไปนะ คลื่นวิทยุไปไก๋เหมือนกั๋นเนาะ เถิงแม่สาบสะเมิงปู้นนะ น่ะ คุณโยมรุจิสมบัติ เงาคำเนาะ ส่งไป เอ๊ะ ตังลี้หายไปเน่อ แม่บุญหลง อี่แม่เฮา เปิ้นอายุเต้าแม่เฮานะ แม่บุญหลง บ่าเดี่ยวนี้ก็ 91 แล้วกั๋นเนาะ เพราะแม่เฮาเสียอายุ 90 ปี๋ตี้แล้วนะ เออ เนี่ยแม่บุญหลงก็ 91 แล้วเนาะแม่เนาะ เออ ปอ 120 นะแม่เน่อ แม่บุญหลงเนาะ ได้ 120 เน่อ เออ แม่สุเกี้ยว แม่สุเกี้ยว คำอ้วน แม่สุเกี้ยว สอนศรีนุสรณ์ มีไหน แม่สุเกี้ยว สอนศรีนุสรณ์ เงียบหายไป ลืมลูกลืมหลานละกา แม่สุเกี้ยว คำอ้วน ลืมลูกลืมหลานละกา นี่เนาะ ใผแถมอ่ะ โอ้ นักแน่ นักแน่เนาะ แม่บุญ แม่อารี แม่แดงดอกตะล่อม อ๋อ ยายแดงดอกตะล่อม อู้จ๋าไปนะ บ่เป๋นหยัง อู้ไปเต๊อะแม่เหย ฟังได้ก็แล้วกั๋น เจริญปอน เจ้า มันวางนะเจ้า อ้าว มันวาง มันวาง อ้าว ยายน้อยว่าไป ปี๋นี้สังขาร 13 เมษา มันฝนมันฟ้า วันอาทิตย์นะเจ้า อาบน้ำดำหัว อาบน้ำดำหัวสะเก่า ตี้แม่น้ำเจ้าคงคา ปี๋นี้ดำหัว มันหื้อเป๋นหน้า ของเซ็งเฮอกา อีสานนะเจ้า เป๋นหนตางแยกตางไป ไปเอา ต้น ดี เวลาอาตมาหมดปอดี ศรัทธาญาติโยมเหย ตัดตี้ยายน้อยเนี่ยเน่อ อาตมาฮับบ่ได้แล้วนะ ญาติโยมไม่ต้องโทรแล้วเน่อ สุมาเต๊อะ เวลามันน้อย อาทิตย์ต่อไปค่อยว่ากั๋นเนาะ อาทิตย์หน้า อาทิตย์ไหนค่อยว่ากั๋น วันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมตี้เปิดวิทยุฮับฟังได้ดีเสมอมา วันนี้ก็จะไปลืมเน่อ ไปฮ่วมงานของต้าน อบต. ชัย ญาติวงศ์ เปิ้นจะถวายตานตี้ดินเน่อ ตี้ปากตางเจริญเนาะ ใผมีโอกาสก็ไปฮ่วม เมื่อวานเปิ้นมีซอหื้อฟัง เมื่อคืนเปิ้นมีดนตรีหื้อฟัง อันนี้ก็ญาติโยมก็ไปลืมนะ แล้วก็วัดไซมูล เปิ้นก็ตั้งธรรมหลวง ตั้งแบบภาคกลาง มีตั๋วประกอบ ใผใค่ไปหันจารีกั๋นหาไห้ปู่พราหมณ์ฟาดตี๋ก็ไปผ่อเน่อ วันนี้ต่อจากอาตมาภาพก็เป๋นรายก๋านของต้านอาจ๋ารย์ต้านพระครูวรธรรมนาถ วัดหนองเหียง ก็เดี๋ยวเปิ้นจะขึ้นแต้นธรรมาสน์ละ ก็ขอกราบอาราธนานิมนต์ พระเดชพระคุณหลวงพ่อต้านพระครูวรธรรมนาถ ได้ขึ้นสู่ธรรมาสน์ ดำเนินรายก๋านต่อไป ขอขอบคุณทุกสถานี ทุกเสียงทุกสาย ตี้หื้อก๋ำลังใจ๋มา ขอบคุณเจเจตวยเน่อ หื้อได้อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ ต่อไปฟังต้านอาจ๋ารย์หลวงพ่อต้านพระครูวรธรรมนาถลำดับต่อไป อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร